నమస్తే. ఒక చిన్న ఫిక్స్ పేరెంట్స్ రోజు మిస్ అవుతారు. మా చైల్డ్కి మెమొరీ వీక్, ఫోకస్ లేదు, స్క్రీన్ అడిక్షన్ అని అనిపిస్తుందా? కానీ మనం రిపీట్ చేసే చిన్న మిస్టేక్ ఏంటంటే మైండ్ టైర్డ్గా ఉన్నప్పుడే మైండ్ని పుష్ చేయడం. ప్రాబ్లం ఓవర్లోడెడ్ మైండ్. దీనికి ఫిక్స్ జస్ట్ ప్రాణముద్ర. ప్రాణముద్ర అంటే ఎనర్జీ ముద్ర. ఇది బాడీలో వైటల్ ఎనర్జీని బ్యాలెన్స్ చేయడానికి యూజ్ అవుతుంది. ఇది ఎలా చేయాలి? టేక్ యువర్ థమ్ ఫింగర్, రింగ్ ఫింగర్ అండ్ దెన్ లిటిల్ ఫింగర్ అండ్ టచ్ దెమ్ అండ్ దెన్ కీప్ ద అదర్ 2 fingers స్ట్రైట్. ఫ్లో మన కాళ్ళ మీద పెట్టి కామ్గా కూర్చోవాలి. ఏం జరుగుతుంది? బాడీకి సేఫ్ సిగ్నల్ వెళ్తుంది. బ్రీతింగ్ స్లో అండ్ న్యాచురల్ అవుతుంది. మైండ్ ఓవర్ స్టిమ్యులేషన్ తగ్గుతుంది. చిల్డ్రన్కి ఎందుకు యూస్ఫుల్? ఫోకస్ సాఫ్ట్గా ఇంప్రూవ్ అవుతుంది. మెమొరీ సెటిల్ అవుతుంది. స్క్రీన్ క్రేవింగ్ ఇంటెన్సిటీ తగ్గుతుంది. రెస్ట్లెస్ కిడ్స్కి కామ్ ఫీలింగ్ వస్తుంది. ఇది ఎక్సర్సైజ్ కాదు, ఎఫర్ట్ కాదు, జస్ట్ రిమైండర్ టు దేర్ నర్వస్ సిస్టమ్. ఇంపార్టెంట్, కామ్ బాడీ క్రియేట్ చేసినప్పుడే షార్ప్ మైండ్ ఆటోమేటిక్గా వస్తుంది. ఈ థాట్ మీకు కనెక్ట్ అయితే సేవ్ దిస్ and follow for more tips.